ప్రైజ్ దలడని దేవునికి మహిమ కలుగును గాక. దేవుడు ఈరోజు ఈ పునరుత్థాన దినాన్ని మరొక్క రోజు మనకి ఆయన సన్నిధిలో గడపడానికి మనకి ఇచ్చిన అవకాశమును బట్టి దేవునికి మహిమ కలుగును గాక. ప్రియ సహోదరి సహోదరుడా, దేవుని జనాంగమా, దేవుని నమ్ముకున్న మన బిడ్డలందరినీ కూడా దేవుని జనాంగమై ఉన్నాము కనుక ఈరోజు దేవుడు మనతో ఏం మాట్లాడుతున్నాడో కొద్దిగా మనం ఆలోచించే ముందు దేవుని మనము స్తుతించుకుందాం. మహాపరిశుద్ధుడా, కృపగల దేవ తండ్రి, నీకు వందనాలు. ఈ పునరుద్ధాన దినాన్ని మాతో నీవు మాట్లాడు ప్రభా. నీవు మాట్లాడితే మేము బ్రతుకుతామయ్యా. నీ మాట మాకు జీవపు ఓట తండ్రి. దేవానికి స్తోత్రం. ఈ దినమంతా మాతో మాట్లాడండి. నీ కృపలో భద్రపరచండి. నీ ఆత్మతో అభిషేకం నీగా తండ్రి. నైనా మేము వినేవారుగాను నీవు బోధించేవారుగాను ఉండులా నీ కృప తెచ్చి నజరేయుడైన యేసు పుణ్యనామం పెట్టద్దు వెన్నెము అడిగి పొందుకున్నాం. ఆమె దేవునికి మహిమ కలుగును గాక. దేవుడు సర్వశక్తిమంతుడైన తండ్రి. ఎందుకంటే ఆయన కృప నిరంతరము మనకి ఉంటుంది. ఆయన నిత్యము కూడా ఆయన మనల్ని కనికరించేవాడు. ఆయన కనికర సంభూతుడు. ఆయన మనందరినీ కూడా ఆయన అరచేతుల్లో చెక్కుకొని ఆయన అంటున్నాడు, మనల్ని నా బిడ్డలారా అనేసి ఆయన మనల్ని బోధించుచున్నాడు. అయితే మనం ఈరోజు మనము చూసుకున్నట్లయితే చాలా మటుకు మనము దేవుని సువార్త ప్రకటించినప్పుడు, మనము దేవుని సువార్తను ప్రకటించినప్పుడు ప్రియ సహోదరి, ప్రియ సహోదర, మనము ఏమి చేస్తున్నాం? దేవుని నమ్ముకోండి, దేవుణ్ణి ఎరిగినే మేము దేవుని నమ్ముకొని ఉన్నాము కనుక ఈ స్థితిలో ఉన్నాము అని మనము చెప్తున్నాము. కానీ అవతల వ్యక్తులకు, దేవుని ఎరగని వారికి మనము ఏ విధంగా మనము బోధిస్తున్నాము అనేసి అంటే పరిశుద్ధాత్మ దేవుడు మనతో మాట్లాడుతున్నాడు. ఈరోజు క్రీస్తుని నమ్మితే ఏమవుతుంది? మనము క్రీస్తుని నమ్మితే మనము ఏ విధంగా ఉంటాము? క్రీస్తు నమ్మితే మనము ఈరోజు క్రీస్తుని నమ్మితే మనకి ఏమైనా మేలు కలుగుతుందా? క్రీస్తుని నమ్మితే మనకి మేలు కలుగుతుందా? మనందరము కూడా ఏం చేస్తామని అంటే యేసుని నమ్మండి, యేసుని ఎరగండి, మనము మీకు పాపములు పోతాయి, రోగములు పోతాయి, మీకు ఎన్ని ఇరుకులు ఇబ్బందులు పోతాయి, వివాహములు లేని వారికి వివాహము జరుగుతుంది, ఉద్యోగము లేని వారికి ఉద్యోగం వస్తుంది మీకు అనేసి మనము బోధిస్తూ ఉంటాం. ప్రియ సహోదరి, ప్రియ సహోదరుడా, అయితే ఈరోజు దేవుడు మనతో మాట్లాడుతూ ఉన్నాడు. ఏమని మాట్లాడుతున్నాడంటే, మనము క్రీస్తుని వెంబడించినట్లయితే ఆయన ఏమన్నాడంట, నన్ను వెంబడించేవారు సిలువను ఎత్తుకొని వెంబడించమన్నారు. సిలువ శ్రమలకు సాదృశ్యము. ప్రియ సహోదరి సహోదరు, మనము సిలువని ఎత్తుకొని ఆయనను వెంబడించిన వారమై ఉంటే, మనము మనము ఆయన వాక్యానుసారంగా మనము జీవించినట్లయితే, తండ్రి అయిన దేవుడు ఇచ్చిన వాక్యానుసారముగా మనము జీవించినట్లయితే, నిన్ను వారిని పొరుగు వారిని ప్రేమించమని దేవుడు మనతో మాట్లాడుతున్నాడు. అట్టి స్థితిలో మనము నడిస్తే మనం ఏ పరిస్థితిలో ఉంటాము? మనము మొట్టమొదటిసారిగా దేవుని నమ్మితే మనకి కష్టాలే వస్తాయి. ప్రియ సంగమ, ప్రియ సహోదరి, ప్రియ సహోదరుడా, మనము యేసుక్రీస్తు ప్రభుల వారిని నమ్ముకుని మనకి కష్టాలే వస్తాయి. ఏం కష్టాలు అంటే, మనకి ఇబ్బందులు, ఇరుకులు, మన కుటుంబము, స్నేహితులు, బంధువులు అందరూ కూడా నీవు తక్కువ వారితో కలిసిపోయావు. మన దేశంలో కాని వారితోని, మన దేవుడు కాని వారితోని నీవు ఆయన దగ్గరికి వెళ్ళావు. ఆయన నమ్ముకున్న మన స్థితి ఏంటి? మన బ్రతుకేంటి? మన జీవితం ఏంటి? ఇన్నాళ్ళు కూడా ఇలాంటి స్థితిలో మేము లేము కదా, నీవు ఎందుకు ఇలాంటి నిర్ణయం తీసుకున్నావు? ఇలాంటి స్థితిలో నీవు ఎందుకు వెళ్ళి అందులో మునిగిపోయావు అని మనల్ని అంటా ఉంటారు. ప్రియ సంగమ, ప్రియ సహోదరి, ఈరోజు మనతో దేవుడు అంటున్నాడు, మనము నీట మునిగిపోయే వారము కాదు. ప్రైజ్ ది లార్డ్. దేవునికి మహిమ కలుగును గాక. ఎందుకంటే మనము నీట మునిగి మన పాపములను ఒప్పుకొని యేసుక్రీస్తు ప్రభుల వారి దగ్గరికి మనము వెళ్ళినప్పుడు, మనం ఆయన చెంతకు వెళ్ళినప్పుడు ఆయన మనల్ని మనం ఆయన్ని మనము రక్షకుడుగా ఎన్నుకున్నాము కనుక ఆయన మనల్ని రక్షిస్తున్నాడు. మన పాపములు అన్నీ కూడా ఆయన ఏం చేస్తూ ఉన్నాడంట, తూర్పుకి పడమని ఎంత దూరమో అంత మన పాపములను, అతిక్రమములను, మన దోషములను దూరపరిచి మనల్ని
ఆ పాపాలను జ్ఞాపకము చేసుకోను అంటున్నాడు. అయితే మనము ఈరోజు యేసుక్రీస్తు ప్రభులు వారిని నమ్మిన ఎడల మనకి మేలు కలుగుతుందా అని అంటే మనకి మేలే కలగదండి. మొట్టమొదటిసారిగా కీడే కలుగుతుంది. మన స్నేహితులు బంధువులు కూడా మనల్ని దూరపరుస్తారు. దాన్ని మనము లెక్కించే అవసరం లేదు, దాన్ని మనము జ్ఞాపకము చేసుకునే అవసరం లేదు. ఎందుకంటే యేసుక్రీస్తు వల్ల మనకి ఎంత మేలు కలుగుతుంది. ఎందుకంటే ఈరోజు నేను దేవుణ్ణి నమ్మినప్పుడు నా తల్లి కానీ, నా తండ్రి కానీ, నా బంధువులు కానీ, స్నేహితులు కానీ, అన్నదమ్ములు, అక్క చెల్లెలు దూరం అయితే ఏమయ్యా నీవు తల్లిని అందరినీ మర్చిపోయావు, నీ తల్లిని మర్చిపోతావా? నవమాసాలు మోసి నీ తల్లిని నీవు మర్చిపోతావా అని అంటే మనము ఒక్క మాట మనం చెప్పుకోవచ్చండి. ఈ లోకములోనికి ఈ లోకానికి మనం వచ్చినప్పుడు ప్రియ సంగమ, ఈ లోకానికి రావడానికి గల కారణము మన తల్లి తండ్రిలే. కలయిక వల్ల మనము జన్మించాము అనుకుంటే ఎంత మనము తల్లిదండ్రుల వల్ల మనము జన్మించామని ఎంత మనము నిజమో, ఆ తల్లి నవమాసాలు మోసినప్పుడు మన పరిశుద్ధాత్మ దేవుడు నవమాసాలు కూడా నిన్ను కంటికి రెప్పలా కాస్తా ఉన్నాడు. ఎందుకంటే ప్రతిరోజు ప్రతి గడియ కూడా నిన్ను 9 నెలలు ఏ విధంగా ఉండాలో తల్లి గర్భములో చెక్కుతా ఉన్నాడు ప్రియ సంగమా. ఎందుకంటే మొదటి రోజు నుంచి నీవు తల్లి గర్భములోనికి నుంచి బయటికి వచ్చే వరకు ఏ రోజు ఏ రూపము, ఏ రోజు ఏ అవయము, ఏ రోజు ఎటువంటి స్థితిలో నీవు ఉండాలి అని ఆయన నిన్ను తన అద్భుతమైన చేతులతో నిన్ను చెక్కుతా ఉన్నాడు, నిన్ను రూపు మారుస్తా ఉన్నాడు. ఎందుకంటే కుమ్మరి తన చేతిలో మట్టి ముద్దని తీసుకొని సారి మీద ఏ విధంగా మలుస్తాడో, ఆ సారి మీద మలిసిన ఆ పాత్ర అందముగా తనకి అందముగా అయిన వరకు ఆయన ఆ మట్టి ముద్దను పిసుగుతూ ఉంటాడు, కలుపుతూ ఉంటాడు. అదే విధంగా పరిశుద్ధాత్మ దేవుడు మన తల్లి గర్భములో మనం ఉండగా, అందుకే నా తల్లి గర్భంలో నేను ఎండగా నన్ను దేవుడు చూశాడని భక్తుడు చెప్తున్నాడు. అందుకే మన తల్లి గర్భంలో మనం ఉండగా మన తండ్రి అనే దేవుడు మన రూపాన్ని ప్రతి క్షణము కూడా ఆయన అలేసిపోకుండా, అందుకే అంటున్నాడు, నిన్ను తల్లి విడిచిన తండ్రి విడిచిన నిన్ను నేను నా అరచేతుల్లో చెక్కుకున్నానయ్యా, నిన్ను నేను అరచేతుల్లో చెక్కుకున్నాను తల్లి, ప్రియ సహోదరి అని పరిశుద్ధాత్మ దేవుడు మనతో మాట్లాడుతూ ఉన్నాడు. అందుకే ఈరోజు అంటున్నాడు, ఈరోజు మన తల్లి గర్భములో నుంచి బయటికి పిండముగా వచ్చినప్పుడు పిండాన్ని ఏ విధంగా ఏ రూపములో మనల్ని మరల్చాడో పరిశుద్ధాత్మ దేవుడు ప్రతి దినము ప్రతి గడియ కూడా నిన్ను రూపాన్ని చెక్కుతా ఉన్నాడు. ఆ తండ్రి రూపాన్ని చెక్కిన ఆ రూపం ఈరోజు తల్లి గర్భములో నుంచి భూమి మీదకి వచ్చింది. ప్రియ సహోదర, అంటే మన కోసము తల్లిని ఎన్నుకున్నాడు, ఏర్పాటు చేసుకున్నాడు. ఆ తల్లిని ఆ తల్లి గర్భములో మనల్ని కంటికి రెప్పల ఆయన మనల్ని కాచి కాపాడుతూ ఉన్నాడు సంగమ. అందుకే ఈరోజు దేవుని మాటలో ఏమంటున్నాడంటే, యేసుక్రీస్తు ప్రభుల వారిని మనం నమ్ముకుని ఎలా మన తల్లిని విడిచిన తండ్రిని విడిచిన మనకి ఎవరిని విడిచినా సరే మనము ఆ తండ్రిని మాత్రం యేసుక్రీస్తు ప్రభుల వారిని మాత్రం మనం విడవక మనము ఆయన్ని అనుక్షణము అనుదినము ఆయన్ని జ్ఞాపకము చేసుకొని ఆయన క్రియలు మన పట్ల ఏం చేశాడు, ఆయన ద్వారా మనము మేలు పొందామా, ఆయన ద్వారా మనం మేలు పొందినట్లయితే మనము ఆయనకి ఏమి ఇవ్వగలము. మనము హృదయాన్ని ఇచ్చిన మన హృదయములో ఆయనని మన మందిరముగాను మరల్చుకొని ఆయన నివాస స్థలముగాను మన హృదయములో ఉంచుకోవాలని ఈ దినము మనతో దేవుడు మాట్లాడుతుండే. యేసుక్రీస్తు ప్రభుల వారిని మనం నమ్ముకునే ఎలా మనకి పాపాలు పోతే, రోగాలు పోతే, ఆస్తులు వస్తే, ఉద్యోగాలు వస్తాయని మనము చెప్పడము కాదు. కానీ మనం యేసుక్రీస్తు నమ్ముకుంటే ఏమి కలుగుతుంది, ఏ నష్టము కలుగుతుంది, ఏ లాభము కలుగుతుందంటే ప్రియ సంగమ దేవుడు చెవులు గలవాళ్ళు వినుగాక అని అంటున్నాడు. యేసుక్రీస్తు నమ్ముకునేట్లయితే తప్పనిసరిగా మనము ఏం లాభం అవుతుంది, ఏ విధమైన లాభం వస్తుందని అంటే మనకి ఒకటే ఒక లాభం. ఎందుకంటే ఇరుకు మార్గములో నీవు ప్రయాణించినట్లు ఇరుకు మార్గములు విశాలత కలుగుతుంది. లోకము ఎలాంటిదంట, విశాలమైన లోకము. కానీ దేవుని మార్గం ఎలాంటిదంట, ఇరుకు మార్గం ఎలాంటిదంట, దేవుని మార్గములోనికి వెళ్ళినప్పుడు ముళ్ళులు ఉంటాయి, తుప్పలు ఉంటాయి, రాళ్ళు ఉంటాయి, గచ్చపొదలు ఉంటాయి, మేకులు ఉంటాయి. అలాగే
ప్రియ సంగమ కాసు పెంకులు ఉంటాయి. వాటన్నిటిని తొక్కుకుంటూ తీసుకుంటూ దారి తరచుకుంటూ శుభ్రము చేసుకుంటూ మనం వెళ్తే మనకి ఏమొస్తుందంట, విశాలతమైన మార్గం వస్తుంది, పరలోక రాజ్యం వస్తుంది. హల్లెలూయా, దేవునికి మహిమ కలుగును గాక. దేవుని నమ్ముకుంటే మనకు ఏమొచ్చినా, ఏమి రాకపోయినా, ఆస్తి వచ్చినా, ఆస్తి లేకపోయినా, కుటుంబం ఉన్న కుటుంబం లేకపోయినా, మనము ఈరోజు మనము క్రీస్తులో నిద్రించినట్లయితే రేపు పరలోక రాజ్యములో ఉంటాము. సంగమా, ఇది నిజము, ఇది నిజమైన మార్గము, ఇది మత మార్పిడి కాదు, నిజమైన మార్గము, నిజ రక్షకుని ఎరగమని మనము బోధించుచున్నాము, బోధించే వారుగా ఉన్నాము. ఆయన క్రీస్తుని వెంబడించి వారు పరలోక రాజ్యములో, నిత్య రాజ్యములో ఉంటారు. అది ఆయన కట్టడలను ఆజ్ఞలను గైకొని ఆయన వాక్యానుసారముగా అపోస్తలుడైన పౌలు, నేను క్రీస్తును పోలి నడుచుకుని ఉన్నాను గనుక మీరును నన్ను పోలి నడుచుకుని అని చెప్పిన మాట ప్రకారంగా మనము నడుచుకున్నట్లయితే ఈ పరిశుద్ధ గ్రంథములోని జీవమా, నీ నామము, నీ పేరు ఉన్నట్లయితే ఆయన వచ్చే రాకడలో నిన్ను ఎత్తబడే సంఘములో ఆయన ఉన్నట్లయితే, ఆయన ఇశ్రాయేలు జనాంగాన్ని అందరినీ కూడా మోసే నడిపించినప్పుడు యెహోషువ కాలేబులు మాత్రమే ఆలోచనలు ప్రవహించే దేశానికి చేరుకున్నారు. అదేవిధంగా మనము ఈరోజు దేవుని నమ్ముకున్నాము, దేవుని ఎరిగాము, దేవుణ్ణి వెంబడిస్తున్నాము అనుకుంటున్నాము. అయితే క్రీస్తుని నమ్ముకుంటే మన పరలోక రాజ్యానికి మనం వెళ్ళేవారిగా ఉండాలి అంటే మనము ఆయన మాటలు వినుచు, ఆయన వాక్యాన్ని గైకొనుచు, ఆయన కట్టడల్లో మనము నడుస్తూ ఉండి ఆయన చిత్తానుసారంగా మనం జీవించినట్లయితే తప్పనిసరిగా మన పరలోక రాజ్యానికి వెళ్తాం. ఆయన యేసుక్రీస్తుని నమ్ముకుంటే మనకు ఏమవుతుంది, మేలు కలుగుతుందా అంటే ఎస్, పరిశుద్ధాత్మ దేవుడు ఈరోజు మనతో మాట్లాడుతున్నాడు. యేసుక్రీస్తుని వెంబడించిన వారు తప్పకుండా పరలోక రాజ్యానికి చేరుకుంటారు. ప్రియ సంగమ ఈరోజు దేవుడు మనతో సంగమతో మాట్లాడుతున్నాడు. వినగలిగిన వారందరికీతో ఈరోజు దేవుడు మాట్లాడుతున్నాడు. క్రీస్తుని వెంబడించిన ప్రతి ఒక్కరు కూడా పరలోక రాజ్యములో ఉంటారు. అందుకే దేవుడు ఈరోజు మనతో మాట్లాడుతున్నాడు. మనము క్రీస్తుని వెంబడించి వారుగా ఉన్నామా, క్రీస్తుని వెంబడించుచున్నామని చెప్పి ఆయన్ని వెనుక నుండి బల్లెము పోటు పొడిసేవారిగా ఉన్నామా, ఒకసారి మనము చూసుకొని మనము ప్రభు అయిన దేవుని వెంబడించి ఆయన పరలోక రాజ్యంలో చేరుకుందాం. ఎందుకంటే మరణిస్తే నేను ఎవరిని చూస్తాను, నా జీవం ఉన్నంత వరకు నేను హ్యాపీగా ఉంటాను, సంతోషంగా ఉంటాను, ఈ లోకంలో అన్నీ కూడా దొరుకుతున్నాయి, పరలోకం నేను చూసి వచ్చానా అని మనం అనుకోవద్దు. ఎందుకంటే జీవ గ్రంథములో చక్కగా మనకు లిఖించబడి ఉంది. మన దేవుడు నిజమైన దేవుడు. మన కొరకు తల్లి మనల్ని జీవాన్ని ఇస్తుంది కానీ, మనల్ని కంటుంది కానీ, మనలతో 9 మాసాలు మోస్తుంది. తండ్రి ఆస్తులు ఇస్తారు, మనకి సహోదరుడు ప్రేమనిస్తారు, స్నేహితులు స్నేహాన్ని ఇస్తారు. కానీ పరలోక రాజ్యము ఆ తండ్రి మాత్రమే ఇస్తాడు. నిత్య రాజ్యము కావాలంటే ఆయన వెంబడించండి. నిత్య నరకము కావాలంటే క్రీస్తుని నమ్ముకొని ఉన్నామని చెప్పి మనము పాపంలోనికి పోవద్దు. మనం ఎందుకంటే పాపంలోనికి పోతే మనం యేసుక్రీస్తు నమ్ముచున్నామని చెప్పి మనము లోకానుసారముగా జీవించినట్లయితే మనము నిత్య నరకములోనికి వెళ్తాం. నిత్య నరకము కావాలా, పరలోక రాజ్యము కావాలా, ఈ దినము మనము తెలుసుకొని మనము దేవుని వెంబడించుకుందాం. కళ్ళు మూసుకున్నట్లయితే ప్రార్థన చేసుకుందాం. మహాపరిశుద్ధుడా, కృపగల దేవ, నీకు వందనాలు. ఈ దినం మాతో మాట్లాడినందుకు నీకు వందనాలు ప్రభా. నీ మా ఆత్మతో నువ్వు మాట్లాడినందుకు వందనాలు. అవును ప్రభా, నిత్యము నాయన నీ రాకడ మేము నడవడానికి నీ కృప కనికరము దయచేయండి. ఇగో నాయన, ప్రతి సంఘంలోను ప్రతి సేవకులు చేసే ప్రార్థనను ప్రతి సంఘము ప్రియ సహోదరుడు చేసే ప్రార్థన మీరు ఆలకించండి. వారి బాధలను, ఇరుకులను, ఇబ్బందులు అన్ని సమస్తము కూడా తీర్చండి. రోగముతో ఉన్న వాళ్ళని ముట్టి స్వస్థపరచండి ప్రభా. కరోనా 3వ వేవ్ రాకుండా వచ్చింది ప్రభా. దానివల్ల ఎటువంటి అపాయము కలగకుండా దయచేయండి. ఒక రాజకీయ నాయకులను, ఒక నాయన పోలీసు వారిని, డాక్టర్లను, మున్సిపాలిటీ వాళ్ళని, అనేక అందరినీ కూడా జ్ఞాపకం చేసుకోండి. సైనికులను కూడా జ్ఞాపకం చేసుకోండి. దేశ సరిహద్దుల్లో ఒక ప్రాణాలకు సైతము వడ్డీ తన కుటుంబాన్ని విడిచిపెట్టేసి వాళ్ళు ఉన్నారు ప్రభు. వారిని కూడా దీవించి ఆశీర్వదించమని, ఒక గర్భముతో ఉన్న వారిను, గొప్ప చంటి పిల్లలను, ముసలి వారిను, తండ్రిని, యవ్వనస్తులను నీ కృప దయచి నజరేయుడైన యేసు పుణ్యనామమున పొందుకొనిచున్నాము తండ్రి. ఆమేన్. ప్రైజ్ ది లార్డ్ అండి. దేవుడికి మహిమ కలుగును గాక. దేవుడు దీవించి ఆశీర్వదించును గాక. ఆమేన్. గాడ్ బ్లెస్ యూ.